네 천방지축라디오 이제 마쳐야 할 시간이 왔습니다 오늘 시간 끝곡으로요 MC몽의 너에게 쓰는 편지 여러분에게도 편지를 쓸까요? 그래볼까요? 네 여기 S남의 다이어리가 있으니까 그것도 편지를 쓰도록 하죠 그래요 그래요 그러면 편지 쓰면서 새해 인사와 함께 그래요 그나신년 이러면서 저희는요 또 이제 내일부터 시작되는 설 연휴에도 여러분과 함께합니다 예 여러분 설 특집 스페셜로 꾸며지는 4일간의 완소메들리 시간 기대해 주시길 바라고요 저희가 4일 동안 내내 저희가 한복을 입고 할 거예요 이 한복 입고 여러분 아 그땐 또 보인 라디오가 아니겠지만 한복을 입고 할 테니까 철 한번 아 이렇게? 네 저를 한번 해요 책상에다가? 네 오케이 알았어요 여러분 새해 복 많이 받으세요 웃긴다 이거 진짜 쨍뚱맞다 오늘 컨셉트로 그러면은 아름다운 아름다운 너의 미소 난 네가 아니면 사랑에 목말라 난 네가 아니면 기쁨에 목말라 넌 어떤 누구보다 내게 남달라 모든 너를 처음 만난 나를 기억해 힘들었던 내 삶이 지친 내 어깨를 흘리게 기댈 수 있게 이제 행복을 느끼고 잠시라도 너의 틈 위에 잠시라도 너의 틈 위에 실 곳을 정해준 난 너를 처음부터 사랑한 거야 나 또한 너 없이 못 살아 If you go, if you leave 너를 닮아가고 나를 닮아가는 우린 사랑한 거야 If you go, if you leave 잠시 너를 걸렸던 나를 잡아준 내게 더욱 감사해 My life is like a sun 너에게 쓰는 출범지 편지 잘 들어봐 내 마음에 사랑은 쉽지 않아 시간이 갈수록 더 뜨겁게 타올라 오직 그대가 있기에 가능한 일이야 사랑에 빠져버린 내 소중한 사람아 미소를 머금으로 당신의 그 눈빛 따사롭게 내 등을 감사던 그 손길 늘 사랑하기에 변하지 않던 진실로 오늘 밤 역시 너에 대한 기쁨으로 내겐 못 떠나줄 수 없던 나인걸 널 위해 기도할게 아직 너의 곁에 함께 숨을 쉬는걸 널 위해 살아갈게 두꺼풀인 나의 사랑은 널 미소짓게 해 널 더욱 사랑하게 만든 거였어 영원아 우린 영원히 하나 If you leave If you leave 내 곁에 남아가고 나를 담아라 우린 사랑하고 If you go If you leave 잠시 너를 돌려둬 나를 담아둬 내게 나를 담아둬 내게 지켜줄게 킹킹 시간에 서로 간에 너무나 진솔아 믿음이 필요해 음악을 사랑해 믿어볼래 우원히 너만을 지켜줄게 킹킹 시간에 서로 간에 멜론의 다양한 음악이야기 속으로 젊은 음악방송 멜론 방송 음악사이트 멜론에서 가장 인기 있는